హాయ్, వెల్కమ్ టు వన్ ఎట్ ఎ టైం. పరిమళ గారు ఏలూరు నుంచి మెసేజ్ చేశారు. మా 1 month బేబీకి పదే పదే ఎక్కిళ్ళు వస్తున్నాయి. ఇది నార్మలా? చూడండి, చిన్న పిల్లల్లో ఎస్పెషల్లీ ఈ లెస్ దాన్ 1 month బేబీస్లో ఎక్కిళ్ళు రావడం అనేది చాలా సహజం. మరి ఎక్కిళ్ళు ఎందుకు వస్తాయి? పిల్లలు ఫాస్ట్గా మిల్క్ తాగినా, లేకపోతే పాలు తాగుతూ ఎక్కువ గాలి మింగేసిన, కడుపు కొద్దిగా ఉబ్బరంగా ఉండి అది మన శరీరంలో డయాఫ్రమ్ అనే ఒక మజిల్ని టచ్ అయినప్పుడు అది ఇరిటేట్ అయ్యి దానివల్ల మనకు ఎక్కిళ్ళు వస్తాయి. లెస్ దాన్ 1 month బేబీలో ఎక్కిళ్ళు రావడం చాలా సహజం. అదేమి వ్యాధి కాదు, అదేమి అబ్నార్మల్ కాదు. మరి ఎక్కిళ్ళు రాకుండా ఎలా ఆపగలం అంటే, బేబీ ఫీడింగ్ అయిపోయిన తర్వాత కొద్దిగా బర్పింగ్ చేయించామనుకోండి, యూజువల్గా ఎక్కిళ్ళు రావడం అనేది తగ్గుతుంది.